안녕하세요 여러분, 반가워요. 토론토 해피라이프예요. 주황색 옷 입은 사람이 저예요. 우리 아기 외손녀 100일입니다. 그래서 무편집으로 이렇게 찍었어요. 야, 배경이 참 그냥 꽃이. 한국에 있는 식구들한테 보낼 겸 해서 꽃이 살아있네. 편집을 해봤습니다. 아유, 수고했어요. 아기가 참 예쁘네요. 오늘이 85일이 되었습니다. 여기 시댁 어른들께서 어디 가신다고 해서 15일 정도 땡겨서 했습니다. 하나, 둘, 셋. 딸하고 사이고요. 외손주. 나 진짜. 참 의젓하게 있네요. 꽃이 한몫을 하는 것 같아요. 아기가 이렇게 또 울지 않고 1시간 동안 촬영하면서 놀았는데 가만히 있었어요. 신기하더라고요. 딴 때는 잘 우는데 이 시간만큼 또 안 울더라고요. 하품도 하시고. 공주님, 그래. 그냥 집에서 간단하게 차렸어요. 근데 괜찮은 것 같아요. 이렇게 집에서 해주니까 그 시댁 어른들하고도 이렇게 친할 기회도 생기고 좋았습니다. 아기로 인해서 이렇게 많이 서로들 알게 되고 그런 게 인생에 또 살아가는 의미겠죠. 딸이 또 시집가서 애기를 낳는 걸 보니까 제가 애기 키우던 때랑 또 많이 틀리더라고요. 좀 옆에서 보기에 또 잠도 못 자면서 애기 젖 먹이고 뭐 목욕도 시키고 우는 아이도 달래고 막 이런 거 보니까 마음이 또 짠하기도 하더라고요. 사이도 많이 고생을 하고 특히 이번에 우리 딸 그 사돈어른께서 많이 잘해주셨습니다. 이 화면을 통해서 또 인사드리고 싶네요. 제가 또 이렇게 직장을 다니니까 저는 많이 뒷바라지 못해줘서 그것도 좀 미안하기도 하고요. 그래도 3개월이 돼서 이렇게 기쁜 마음으로 100일 잔치를 하게 돼서 참 마음이 좋습니다. 꽃이 산다, 꽃이 살아. 사이도 아기 키우느라 힘들어 하더라고요. 강아지도 사진 찍고. 아기가 참 이게 사진 촬영하면서 이렇게 보았는데 가만히 있는 거예요. 또 약간 울기도 하고. 이번에 이렇게 사돈 어른들 두 분이서 참 수고를 많이 하셨어요. 너무 감사드립니다. 얼굴 잘 보여? 무럭무럭 잘 자랐으면 좋겠고요. 두 분 사돈 어른이십니다. 제 사진이 안 들어갔네요. 원래 예뻐서 잘 들어가야 되는데. 우리 사이 남동생. 이런 게 다 즐거움인 것 같습니다. 아우, 예쁘다. 아기가 예쁘죠? 저도 이렇게 아기가 예쁜지 처음 알았네요. 풍선 85 days. 제가 아기 키울 땐 몰랐는데 아기가 이렇게 울고 똥을 싸고 새삼 또 이렇게 다시 보니까 한 30몇 년 만에 보니까 좀 새롭더라고요. 참 그 생명의 신비 이런 것도 이번에 많이 보게 되었고요. 감사하더라고요.
앞으로 아기들이 많이 태어나서 이 지구상에 아기를 꽉꽉 채워줬으면 좋겠는데 잘 모르겠네요. 인구가 자꾸만 감소된다고 하니 또 좀 그렇죠. 그래서 젊은 세대들이 아기를 좀 더 많이 낳아서 잘 키웠으면 좋겠습니다. 이렇게 얌전히 있는 아기 처음 보네요. 애들이 사진 찍을 때 울고불고 하는데 어제 벌룬 딸이 이거 꽃장식 한 것도 예쁘죠. 풍선도 불고 또 이렇게 아이가 딸이 젖을 먹이는 걸 보니까 그 모성애가 굉장히 또 느낄 수 있는 시간들이었습니다. 영상으로 여러분하고 이렇게 대화를 하고 만나뵙게 돼서 고맙고요. 이거는 그냥 한국에 있는 식구들을 위해서 제작을 했습니다. 그래서 여러분도 힐링이 될까 해서 영상을 찍었고요. 감사합니다. 이거는 사돈 어른께서 음식을 장만을 해 주셨습니다. 감사합니다. 맛있게 먹었어요. 연어도 하고 고기도 굽고 아스파라거스도 하고 요리를 한상 차렸습니다. 떡도 있는데 떡은 못 찍었네요. 떡도 많이 했거든요. 여러분 감사합니다. 건강하시고요. 시청해주셔서 감사합니다.